ขันเก๊าตี้หาหมายมี เจ้าภาพอันพระมหาธีรวัฒนปิโย เลขานุการรองเจ้าคณะจังหวัดลำปาง อุทิศไปหาป้อแก้วบุญ หมายคอย นายวสันต์ หมายคอย ลุงทายิ่งมาก ขันตี้สอง หยิบมาปาน เจ้าภาพหมายมี นายเพียรชัย แม่กำมี เชื้อเขียว พร้อมด้วยครอบครัว อุทิศไปหาแม่หลวงพัด แม่หลวงลอย เชื้อเขียว ป้ออิน แม่ใบ กิ๊กบ้อง หลวงป้ออิน พระครูนิเวศธรรมารักษ์ หลวงพ่อสมบูรณ์ พระครูวรธรรมานุสิทธิ์ เจ้าป้อพระยาวัง เจ้ากรรมนายเวร ขันตี้สาม ตานะขัน เจ้าภาพคณะชีวิต ครูชยันต์ ศรีคัด นายกเทศมนตรีตำบลบ้านใหม่ ครูปานี ศรีคัด คณะตี้สอง แม่น้อย มีคำเหลือง พร้อมด้วยลูกหลาน คณะตี้นึ่ง ตานไปหาป้อเฒ่าหนานเตศ แม่เฒ่าหมี ศรีคัด ป้อหนานปิ๊ง ป้อหลวงปิ๊ง แม่หลวงตา เชื้อเขียว นายเอก นางมาลี สุขใจ๋ ป้อหลวงอาย แม่หลวงปานชัย แม่น้อย มีเชื้อเขียว ศรีคัด นายสุวิทย์ นางสาวศรีนวล นางยงยุทธ นายสุพจน์ นายสมพล ศรีคัด คุณป้ออดุล สกุลทอง และเจ้ากรรมนายเวรตังหลายผู้ล่วงลับ คณะตี้สอง อุทิศไปหาแม่หลวงขาว แม่ยำ นางสักสิกา มีคำเหลือง เจ้ากรรมนายเวร เทวบุตรเทวดา ขันตี้สี่ วรรณประเวศ เจ้าภาพชุมชนใหม่พัฒนาทุกคน ขันตี้ห้า ขันชูชก เจ้าภาพมีสองคณะ คณะเจ้าภาพคณะตี้นึ่ง อาจ๋ารย์ต้านพระครูธีรพงศ์พิสิทธิ์ พร้อมด้วยญาติปี้น้องทุกคน คณะตี้สอง แม่คำลอย ชัยวรรณา นายนิพนธ์ ชัยวรรณา นางวาสนา ชัยวรรณา พร้อมด้วยบุตรหลาน นายสมเกียรติ ชัยวรรณา พร้อมด้วยครอบครัว คณะตี้นึ่ง อุทิศไปหาหลวงป้ออิน พระครูนิเวศธรรมารักษ์ พระครูวรธรรมานุสิทธิ์ แม่ปานกง วงศ์ใส แม่หลวงเพ็ง มาไว นายบุญช่วย คำคิดอ่าน ป้อหลวงมี แม่หลวงยา จิตแหลม นายบุญมา จิตแหลม นายพล จิตแหลม แม่หลวงแดง แม่หลวงต๋อม กง วงศ์ใส ป้ออ้ายเชื้อ ปงปาน นางวิภา เมืองมา นายสุวิทย์ ยะคำแจ นายสมพงษ์ คำตา นายสิงห์ทอง สมปิว คณะตี้สอง อุทิศไปหาแม่หลวงสา มาลัย ลุงดัน มาลัย แม่หลวงโลน จิตแหลม ป้อเกษมชัย วรรณา ป้อหลวงโสม แม่หลวงวัน เชื้อเขียว นางลำดวน มั่งมี นายมนเทียน เชื้อเขียว หลวงป้ออิน พระครูนิเวศธรรมารักษ์ หลวงป้อสมบูรณ์ พระครูวรธรรมานุสิทธิ์ เจ้าป้อพระยาวัง เจ้ากรรมนายเวร เทวบุตรเทวดา ขันตี้หก จุลพล เจ้าภาพ คณะลูกหลาน แม่อ่อนแก้ว แม่ไหว ติดชัย ตานอุทิศไปหาแม่ชีอรพิน ติดชัย ขันตี้เจ็ด มหาพล เจ้าภาพ หมายมีนายสนั่น นางพิมพันธ์ คดเที่ยง นางอุคุณศักดินา คดเที่ยง พร้อมด้วยครอบครัว อุทิศไปหาแม่หลวงน้อย หวานหอม ป้อสุข คดเที่ยง ป้อเจริญ แม่ดวงงา พรหมคัด ขันตี้แปด กุมาร เจ้าภาพหมายมี นางน้อย ลาภใหญ่ นายเลื่อน นางใบ ใจใจ นายสุพรรณ นางวรรณา คิดบ้อง นายยวน นางสุสานขาว นายสมบัติ ลาภใหญ่ นางกนกพร ลาภใหญ่ พร้อมด้วยลูกหลาน ญาติปี้น้องทุกคน อุทิศไปหาป้ออุ๊ยหลวง แม่อุ๊ยพัด ลาภใหญ่ นายสม ลาภใหญ่ ป้ออุ๊ยปั๋น แม่อุ๊ยน้อย ลาภใหญ่ ป้ออุ๊ยแห แม่ป้ออุ๊ยแหลง แม่อุ๊ยคำ ติดชัย ป้ออุ๊ยปั๋น แม่อุ๊ยเตี้ยง ใจใจ ป้ออุ๊ยอาย แม่อุ๊ยอิน คิดบ้อง ป้ออุ๊ยจันทร์ แม่อุ๊ยเพ็ญ สานขาว แม่อุ๊ยน้อย แม่อุ๊ยน้อย นวลใจ แม่อุ๊ยทอง คำสาย ป้อคำ แม่แก้ว นายณัฐวุฒิ คิดบ้อง แม่เล็กน้อย ปัญญาแก้ว นางอำนวย ลาภใหญ่ นางรัตนี สิงห์คำโล นายเสือ ท่าวันเป๊าะ นายบุญเหลือง นายคงฤทธิ์ ติดชัย เจ้าป้อพญาวัง หลวงป้ออิน พระครูนิเวศธรรมรักษ์ หลวงป้อสมบูรณ์ พระครูวรธรรมานุสิทธิ์ ขันตี้เก้า มัดศรี เจ้าภาพคณะตี้นึ่ง ป้ออ้ายคงแก้ว นางสาวกัน ติมหาวงศ์แก้วนางอุษมณี มีลาภในกำนวณนางลำดวนคดเที่ยง นายนิสรนางอนงวงศ์แก้วนางจุฑามาศ จาตุปโยคนายจักริดนางน้อย เชือกเขียวนางสาวคนเรือนนางสาว รัชนกเชือกเขียวนางสรัญญานางนภัสสร ลาภใหญ่คณะตี้สอง แม่พิษเอกชัย พร้อมด้วยลูกหลานกู้คน แม่วิไลคนอยู่ พร้อมด้วยลูกหลานกู้คน นายบุญส่งนางเรือนคำจิตแหลม พร้อมด้วยครอบครัว คณะตี้นึ่ง ก๋านไปหา อุทิศไปหาป้ออุ๊ยเพ็ง แม่อุ๊ยจันทร์วงศ์แก้ว ป้ออุ๊ยหนานคำตาล แม่อุ๊ยคำมาคำแดง แม่ยายแดงวงศ์แก้ว ครูสมเกียรติ มีลาภ ป้อปิ๊ก แม่แก้ว ป้อหลวงบุญ แม่หลวงใส แม่คำ แม่ขอด นายวิเศษเชือกเขียว พระถาขันติโก แม่กรวงศ์แก้ว นายสมคิด นายพรหมทรัพย์ นันตา หลวงป้ออินทร์ พระครูนิเวศธรรมารักษ์ หลวงป้อสมบูรณ์ พระครูกรธรรมานุสิทธิ์ เจ้าป้อพระยาวัง ปี้ปู่ปี้ย่า ปี้หอปี้เฮียน เจ้ากรรมนายเวร เตวบุตรเตวดา เจ้าแม่ธรณี เจ้าตี้เจ้าตาง คณะตี้สอง ป้ออุ๊ย อุทิศไปหา คณะตี้สอง อุทิศไปหาป้ออุ๊ยอันจันทร์ แม่อุ๊ยบอย เพ็ญจิต ป้อเขียว แม่แก้ว ความเพียร ป้อประกอบ เห็นชัย ป้ออุ๊ยยอด แม่อุ๊ยกอง ติ๊กชัย ป้อหนานบุญ แม่หลวงสม คนอยู่ คุณครูธวัฒน์ คนอยู่ นายเกียงทรัพย์ คนเตี้ยง ป้อเนตรเจ็ดจัด นายอุดม นายอุดม พระกาบุตร นางสุทิน เจ็ดจัด พ่อแม่ลูกหลาน ป้อคูณ แม่เหลียว ต้นคง นี่เป๋นเจ้าภาพนะครับเนี่ย นายจริน นางอรไทย คนเตี้ยง ลูกหลานกู้คน นายชัดชัย นางสิงห์ประพร ต้นคง พร้อมด้วยลูกครอบครัว อุทิศไปหาป้อปัน แม่กอง คนเตี้ยง ป้อจอม แม่กีฬาแน่น แม่รักแน่น แม่ทองดี เจ็ดจัด ป้อมี ประกาบุตร ป้อหลวงคำ แม่หลวงน้อย จิตแหลม ป้อปัน แม่ ฝันบันขัน ป้อหลวงคำ แม่หลวงน้อย จิตแหลม แม่ทอง เจ็ดจัด ป้อเพ็ง คนเตี้ยง ป้อหลวงน้อย แม่หลวงยอด นางสาวจันทร์ ต้นคง เจ้ากรรมนายเวร เตวบุตรเตวดา ป้อหลวงคำปืน แม่หลวงใหญ่เกิดโต ป้อพล แม่แก้ว เฒ่าตาหลวง ป้อสาย แม่ทัดเกิดโต ป้อแสน แม่เอิญเกิดโต ป้อหลวงคำ แม่หลวงน้อย จิตแหลม เด็กชายพัชรพล คนแข็ง พัชรพล คนแข็ง ป้อหลวงน้อย แม่หลวงยอด นางสาวจันทร์ ต้นคง ป้อปัน แม่ฝัน มันขัน นายประสิทธิ์ คนเตี้ยง นางสมัยพร จินารัตน์ แม่ทอง เจ็ดจัด ป้อทอง แม่จันทร์ คนเตี้ยง ขันตี้ 10 สังฆบัณฑ์ เจ้าภาพ คณะตี้นึ่ง นางเพ็ญศรี ความเพียร พร้อมด้วยครอบครัว แม่อภรณ์ นางสิริพงษ์ นายสิริพงษ์ ความเพียร นายสมนึก นางพรศรี อุบลศรี พร้อมด้วยครอบครัว นายนาวิน นาง พิภุพร นางสาวสุพิญญา นางสาวนภัสสร สมเพชร นางสาวอุดมทิพย์ คงเตี้ยง นางสาวกันภัสสา รักแน่น พร้อมด้วยครอบครัว คณะตี้สอง ท่านพระอาจารย์มหานพดล สุวรรณเมธี มีเหลือง เจ้าคณะอำเภอวังเหนือ คณะตี้นึ่ง อุทิศไปหา ป้อหลวงหนานตาโล แม่หลวงมนต์ ความเพียร ป้อแสงหิน แม่ใจ๋ ป้อแสงมา ป้อหนานเกณฑ์ ความเพียร นางจันทร์คำ บ้านหอม ป้อหลวงจื้อ แม่หลวงน้อย ลุงยศ เอาน้อยเฉา เกิดโต ป้อหลวงปัดแก้ว แม่หลวงตา เชื่อคำสาว แม่น้อยติ๊กชัย ป้อสมจันทร์ เชื่อคำสาว ป้อหลวงมา แม่หลวงปัดติ๊กชัย แม่หลวงจันทร์ ยอดรัก ป้อน้อยแก้วมา แม่สุ้ย นายสมาน นายทวิน คนเตี้ยง ป้อลา แม่ตา นายนิยม รักแน่น คณะตี้สอง ก๋านไปหาป้อคำลา มีคำเหลือง หลวงป้ออินทร์ พระครูนิเวศธรรมารักษ์ หลวงป้อศรีอ่อง พระครูศิริธรรมาภิวัฒน์ หลวงป้อสมบูรณ์ พระครูวรธรรมานุสิทธิ์ หลวงป้อพระครูวิริยะวรคุณ กัณฑ์ตี้ 13 มหาราชเจ้าภาพ หมายมีแม่อวน คงเก่ง ป้อขัน แม่แดง ลาว พร้อมด้วยลูกหลานเหลนกู้คน นายเสง นางณัฐฐา นางสาวคริสตัน นายจัสติน สยาม ลาว นายอุทัย นางธานี คิดอ่าน นางสาวประดุมพิษ ตุนทิ พันตรี ลีชวน นายเอกชัย ทรัพย์ประไพ พร้อมด้วยครอบครัว นายเอกวัฒน์ สัพพะภัย นายบุญหล่อ นางชุติมนต์ จันทเวน นายราเจนเดอร์ อโลราชนะครับ อุทิศไปหาป้อหลวงจุ่ม แม่หลวงปอ ก็เก่ง นายสุทัศน์ ดวงทิพย์ ป้อหลวงปันแก้ว แม่หลวงต๋า ป้อจันทร์ เชื่อคำสาว ป้อเขียว จิตแหลม นายทา จันทร์วิจิตร ป้อหลวงนาย แม่หลวงปี๋ นายเสน่ห์ คิดอ่าน ป้อปัน เด็กหญิงยุพิน เท่าลาด เด็กหญิงอรพิน ติดชัย บุตราบุตรี เตวุตเตวดา พระภูมิเจ้าตี้ แม่ธรณีทุกสถานตี้ บรรพบุรุษตังหลายตี้ล่วงลับไปแล้ว เจ้ากรรมนายเวรสรรพสัตว์ตังหลาย กัณฑ์ตี้ 12 ชะตาสัตว์ เจ้าภาพไม่มี อาจ๋ารย์ต้านพระครูปัญญา พระรัตน์ เจ้าคณะตำบลวังเหนือ อุทิศไปหาหลวงป้อพระครูวรธรรมานุสิทธิ์ หลวงป้อพระครูวิริยะวรคุณ ป้อหนานมา แม่เรืองประขัน เตวบุตรเตวดา ครูบาอาจ๋ารย์ เจ้ากรรมนายเวร สรรพสัตว์ตังหลาย และก็กัณฑ์ตี้ 13 นครกัณฑ์ เจ้าภาพหมายมี พระธิการชัยมงคล ฐานะปิยะเมธี เจ้าอาวาสวัดป่าแขก อุทิศไปหาหลวงป้อสมบูรณ์ พระครูวรธรรมานุสิทธิ์ พระครูวิสาวิริยะพร หลวงป้อวันลบ กิตติภัทโท พระไอคุนังกะโล แม่น้อยคิดอ่าน บัดนี้ศรัทธาผู้ข้าตังหลายจักขอถวายเป๋นตาน ขอเป๋นบุญสาร ก้ำจูศาสนาแห่งพระสัมมาสัมพุทธเจ้า ตราบต่อเต้า 5,000 พระพรรษา ขอพระสงฆ์มีเมตต๋าฮับเอายังกั๋น ปู๋จาธรรมมหาจาติ อันผู้ข้าหากน้อมยื่นยอถวาย ขอพระคุณแผ่ผายอันประเสริฐ หื้อมาบังเกิดก้ำจูผู้ข้า ยังลุโลกาสงสาร หื้อสุขใจ๋บานจืดจ้อย บ่มีตุ๊กข์แน่น้อย โผยภัยยังก๋ายไปจากโลกโลกา ขอเป๋นนาวาน้ำใหญ่ได้ขี่ข้าม ไต่วัฏสงสารเถิงนิพพานเวียงแก้ว เป๋นตี้แล้วมโนไนยนั้นจุ่งจักมี เตี้ยงแต๊ดีหลีดังผู้ข้าจักขอเว้นบางต๋ามพระคาถาภาษาบาลีว่า สาธุ โอกาสะ มะยัง ภันเต ทุปะปุปผา ราชะทานัง เวสสันตะระ จาตะกัง สัพพะวัตถุ นานาทานัง สัปปะริวารัง สังฆัสสะ โอโณชะยามะ ตุติยัมปิ สาธุ โอกาสะ มะยัง ภันเต ทุปะปุปผา ราชะทานัง เวสสันตะระ จาตะกัง สัพพะวัตถุ นานาทานัง สัปปะริวารัง สังฆัจจัง สังฆัสสะ โอโณชะยามะ ตติยัมปิ มะยัง ภันเต ทุปะปุปผา ราชะทานัง เวสสันตะระ จาตะกัง สัพพะวัตถุ นานาทานัง สัพพะปะริวารานัง อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานะสังวัตตันตุ โน ครับ ลำดับต่อไปเฮาจะได้ฮับฟังก๋านเตสน์นะครับ ธรรมมหาจาตินะครับ เริ่มกั๋นตี้หนึ่ง ทศพร องค์พระธรรมกถึกองค์เตสน์ วันนี้ได้ฮับเมตต๋าจิตจากพระจุประภัสสโร วัดบ้านใหม่ เจ้าภาพก็มีท่านพระอาจารย์มหาธีรวัฒน์ ญาณวีโร เลขานุการรองเจ้าคณะจังหวัดลำปาง อุทิศไปหาป้อแก้วมูล หมายคอย นายวสันต์ หมายคอย ลุงพา จิงหมากครับ อุบาสกอุบาสิกาตี้ตั้งอกตั้งใจ๋เน่อ จะได้ฮับฟังก๋านเตสน์ธรรมทศพรกั๋นแรกนะครับ นมัสการ ขอยกมือสาม กราบไหว้กำดอกไม้ อาบยินดี ปางเมื่อนางผุสดีลงมาเกิดแล้ว อับเอาปอนแก้วแก่อินตา ปอนอันนี้นา นาเลยเกิดแล้วก็มาส่งแก่แก้วแม่ผุสดี นับบาลีคาถามีบ่กล้า นับว่าได้ 19 บาท ผู้ตนขอลูกศิษย์พระโคดม ตนสักสวดขึ้นนั่งธรรมเตสนาธรรม อนุกัมปิมังประจัง อาราธนังกะโรมา ฮัลโหลครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสั จุมอาจ๋ารย์แต่ไท้ได้แล สืบไว้นำมาแลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ตนเป๋นปิ่นเจ้าตี้โลกา สอนสัตตามวลมากหื้อป๊นจากอันธพาล ปงสำราญยังอยู่ในเมืองแก้ว พวกกบิลวัตถุนครตี้แน่ เป๋นตี้ผู้จรบิณฑบาต ก็หื้อขาดตรงธรรมในตี้โพธารามของแก้ว พระก็ปรารภแล้วยังหาผลอันตกลงสู่เมืองคนเมืองก่อนนา หื้อเป๋นเหตุผลโภคลาภวิเศษมีมา พระจึงประวัติเตสนา ธรรมโดยประเสริฐคือมหาเวสสันตรดวงใส พระจึงไขโอกาสเป๋นบทบาทคาถาว่า พุทธเทวาละวานาเทตุปัน เหตุนี้มาแลเต้า พระพุทธเจ้าหากเตสนาดังนี้เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ตรัสรู้แล้วเล่าหมดคือของเมตตา มีใฝ่ห้อยใฝ่ไปโปรดสัตว์ใหญ่น้อยสงสาร ได้สุขสำราญอิ่มโลด หื้อเขาป๊นจากทุกข์มาโตษโลกา พระก็เตสนาบทประเสริฐคือธรรมจักกัปปวัตตนสูตรเถิด แสงสันติปา สีปนาปัตตนวิภาละวันผ่องแผ้วหลอก รถมันแห้งอะ บ่แห้งนะ เอาแบบนี้ ไปจีบ ไปจีบ ตัวอ่างก็แล้ว มันเหมือนก้อนนะ อัญชุลีโอกาสราธนาก็ขอตนศรัทธามาซอยกั๋น บ่น้อย 100,000 ตน เพื่อสร้างกุศลแผ่กว้าง แผ่กว้างเพื่อโปรดพระอาเจ้าจ้างปิตา พระพุทธาวุฒิโยชน์ผู้แจ้งโสดอันใสก็เสด็จนา ก็ได้ไปสู่ยังตี้อยู่เมืองกัปปา กานุกาภิรวัตถุนครตนเอง และนาคทาในกาลนั้นเล่าอันว่าพระเจ้า กาอาสาธนะหลักเอาตัวองค์อาจตกโอกาสเจิญจา จุงเตมาปกเป่าไขจ๋า กล่าวอันมาญาติตังหลายหมดหมู่มาจุมนุมอยู่เตียงกั๋นว่าวันนี้เฮาจักได้ หันหน้าหน่อสุธาเจ้าในเล่าว่า ผู้มีลูกติดเป้าสัญญาสูอย่าได้เจ้าเรื่องนางผิดมาสถานยังจอดอันควรกับหน่อตนศรัทธาเต้าปาพาลา อนุตตาก็ซ้ำโอกาสไปถามว่าในส่วนบุญญาณอันใหญ่แห่งเต้าแห่งตนเจ้าจ้างปาพาลา อันมีจื้อวิโพธารามผ่องแผ้ว ก็หากเป๋นตี้เปิ้งตนแล้ว โพธาควรมาประดับประดาเผี้ยวกวาดหื้อสะอาดดีงาม เล่าลายลามวลหมู่กั๋นจักไปสู่สวนอุทยาน ควรนามีดอกไม้ดอกบานดอกไม้ ไปน้อมไปปู๋จายังตนศรัทธาปิ่นเจ้า คนตุ่มเฒ่าไปก่อน ได้จักเด็กอ่อนนา น้อยอ่อนหญิงจาย ส่วนหมู่พญาตังหลาย แก่เฒ่าก่อยไต่เต้า ไต่เต้าโตยไป เมื่อเจ้าหอจายาธิราชก็มา อามาตย์โยธาตังเสนาหมู่ เสด็จไปสู่ตี้โพธาราม ตรงนี้วันนั้นนั้นแลนา ศรัทธาสัพพัญญูพระพุทธเจ้า ผู้ยังอัจฉริยะใส โปรดเกล้าปี้น้องอันมาแวดล้อมลายหลาม เขาบ่มีใจ๋วางจมจื่นปีติเจิ่งเจยบาน บ่สาธุการตนเก่า ย้อนมานะเก่านั้นมี สมควรตี้สอนบอกมา หื้อมานะออกสังฆาตนสำแดงปาฏิหาริย์วิเศษ หื้อเขาฮู้แจ้งเจตเล่านาแล้วพระพุทธา ปิ่นเกล้าก็สำแดงเขายังจตุตถฌาน อันเป๋นอภิญญาในแก้วกู่ เลี้ยวก็เสด็จขึ้นสู่อากาศ อันเรือนลายผายผม ผายผมอันวิบัติอันกู่ ตกเข้าสู่หัวเจ้าพญาตังหลาย แล้วก็พันผายสำแดงแสงมากคำ คือเป๋นดั่งลำน้ำลำไพร ตี้ไกลต้นไม้อัมปา ก็แต่ก่อนนั้นก็มีแลศรัทธา ในกาลนั้นพญาศรีสุทโธทนะตนเป๋น ผ่ออัศจรรย์นา พระต๋นพระจึงกล่าว ข้าแต่เจ้าเมืองแม่ก่อนนา แม่น้องอุมาจอมบุญผู้จูไปสู่ตี้เก่าไว้ คุ้มผู้ต๋ามาดูบ่ใจ้ บ่ใค่พลัดหนี อัศจรรย์มีบ่ขาดมา ต๋นเต้าหลักปิดต๋า มาได้ไหว้สาเนา โดยทุกทิยะเหล่าให้ปันมา ป้อน้องหันกบเก่าไว้ เจ้าสามปี๋ก็มี และก๋านทานในกาละนั้นเหล่ายามแม่พญาเจ้าสุโธทนะ ไหว้ปะพระบาทอุมาพญาสักยะราชตังหลาย มาอันนั้นยักษ์ใหญ่เป๋นหมู่ บ่อาจตามมาต๋นอยู่ได้ ต่างยกมือไหว้เนืองหัวก้มกราบ ยังต๋นตั๋วพระพุทธเจ้าภาวนา จุดทวนทุกคนเหล่าสันติ ก็มีแล ตัสมิงคะเน ในขณะนั้นสายฝนหาใหญ่เมฆาก็ตกลงมาสะสู่เป๋นฝนตกคลาปัตตุ อัศจรรย์มีวันนะ วัง ระหว่างดังน้ำขังดูงามตกลงหลายหลาม เหลือแหล่คนหนุ่มแก่ผู้ใด อันมีใจ๋ใค่เปียกใค่จุ่ม ฝนก็ลงตกใส่บ่ หื้อได้เปียกเสียนา ข่อยกั๋น กั๋นคนใดนา กั๋วเปียกกั๋วจุ่มดังอั้น ฝนนั้นก็หนีไก๋บ่ตก ใส่เจ้าได้เปียกธรรมะอัศจรรย์ดังนี้ ต้านเก่าตี้ว่าเป๋นนาโบก เป๋นฝน เป๋นฝนโบกคลาปัต ก็มีเปื้ออั้นแลนา ส่วนเจ้าภิกขุตังหลาย อันนั้นใหญ่เป๋นหมู่พ้องนาอยู่รวมธรรมกั๋นนา ก็มาจ๋ำนำ จ๋ำกำเป๋นเหตุ เปื้อจักพระเจ้าเตสนาว่า หาฝนโบกคลาปัตนั้นนา หาใหญ่ตกลงใส่หอแขกพ่อมาจุมมาปี้น้องหมู่พระสัตถา สามารถพระลาบ่เปียกบ่จุ่ม ฉันใดจักเป๋นอานุภาพ ใสประเสริฐแห่งพระต๋นเลิศจอมธรรมะโข พระเจ้าในกาละนั้นใส่พระตี้ไหว้สัตถาได้ยินกำจ๋าเก่า พระเลหันนาก็เหตุจักก้นเตสนาจึงลีลา ก็ผากเสด็จจากคันธกุฏีดังราชสีห์ตั๋วอาจ ไปนั่งเหนืออาสนะแก่นแก้ว กัณณะบรมนแล้ว ดีงามภิกขุหลายล้ำหมื่นเท่า ก็ปากั๋นไหว้พระอาบาทเจ้ามนัสการพระต๋น จะลงฐานะยอดซอย จึงกล่าวถ้อยปุจฉานั้น นั้น ตี้นั้นพระภิกขุต๋นอาจอันจบฉลาดด้วยโวหารนั้นก็มาจัสมนัสการต่อเก่าตั้งแต่เก๊าลำดับมา พระโข พระเจ้าว่าในกาละนั้นใส่ พระตี้ไหว้กาลุญาณ จักไขตามหลงแล้วนำเอามา นำเอาเวสสันตระอันนาผ่องแผ้วมาเตสนาว่า ภิกขุตังหลายยังมีพญาต๋นหนึ่งใส่มีจื้อว่าเจ้าไท้ศรีวิราช อาจจื้อเหลือง เสวยเมืองกงใหญ่มีจื้อว่าเจต เจตลานคร มีปกเขตนครเมืองศรีวิราช มีลูกน้อยอาจอยู่ทำใจ๋ กันถูกสาละไว้ จุดใหญ่อายุได้ 17 ปี๋ อันสมควรมีวิเศษ ความจริงเอามีเอกนอนเอา ลูกเต้าเจ้าพญามัทธราช คือนางน้อยนาถุชดี มาเป๋นเตพียอดซอย แล้วเต้าก็ปล่อยเรื่องนาถสมบัติเรื่องมนต์ปู่ ลูกสืบอยู่แต่ไป ทั้งพระเจ้าสัจจยราชก็ อันว่าเจ้าสัจจยราชก็ตั้งนางน้อยนาถุชดี เป๋นเตวีเอกนาถกว้างลือเมือง ก็มีหั้นแลนาทีนี้จักจ๋าโดยบุญสุปานแห่งนางนงพานุสติผู้มีเสรีวิราชเปิงผู้แจ้งกว่านานี้เพื่อที่นาต่างจักได้นั้น ยินมานิสัยนาบ่ได้สังขยาปางเมื่อพระพุทธ แก่ความแห่งเจ้าใต้พันธุมาติราชา ผู้มีศรัทธามากความคุณหงก่อสร้างตามบุญมักเกื้อหนุนใส่บาตร บ่ได้ขาดเป๋นนิรันดร์ ก็มีแล ตี้นั้นยังมีพญาต๋นหนึ่งใส่อยู่บ่ไกลไก๋ พันธุมาตินคร ต๋นผู้ก่อเจ้า ต๋นผู้ก่อเจ้าราชบุตรนิกวาดจังหวัดมาเถิงหอจานะ พันธุมาติราชา ก็มีเสนาผู้แฝงนำเอาแก่นจันทน์แดง กับดอกไม้คำแพง ก๋านหมากนำมาเป๋นของฝากเป๋นมาปัณก๋าน ถวายต๋นครูบาพันธุมาติราช ก็มีแล ส่วนว่าเจ้าพันธุมาติราชา ก็นำเอาของนานาหลายอย่าง อันเป๋นของฝากปัณก๋าน มีสองนั้นปี้น้อง ว่าจะใส่ของจะได้เกิดหรือมาอันนา ส่วนนั้นสองนั้นหนอนเอาเปิงเท้า ผู้เป๋นลูกสาวเต้าราชโอกาสดีนะ ว่าสองเต้ารานี้เฮาก็ควรบริโภคของ มาเอาปัณก๋านต๋นนั้นนำไปปู๋จาตานพระพุทธเจ้า จะมีอานิสงส์มากนาเต้านำนา แล้วสองราชธิดานั้นก็ ใค่จะบอกขอของต๋นว่าตานนี้นา เป๋นกุศลมากเต้าก็มีแลนา มีนั้นราชธิดาผู้เป๋นเปรตตี้มีใจ๋ตี้ได้บานก็นำเอา แล้วก็ผู้ในนักก๋านผู้แฝงนานาบทอย่างแก่นจันทน์แดง อันเป๋นของแปงบ่ผ่อนนา คือเป๋นผงอ่อนสุขุมาร คือบ่ดำนาก๋านผ่องแผ้ว ส่วนนางน้องแก้วราชธิดาก็หื้อตา จันทร์คำขาวผู้ฉลาดตกแต่งแป๋งดอกไม้งามอัศจรรย์ใสสี กันบ่ระวังเตีย พร้อมฝ่ายสองก็ได้ดาสองปี้น้องก็ผากจากห้องมาเรือนต๋นไปถวายพระสัพพุทธเป๋นเจ้า นาผู้ปี้นั้นเหล่าใสสีก็ปู๋จาโดยอันดี เจือนาจันทร์เหลือก่อนนั้นก็เอามาลูบไว้ไว้กาโตนั้นแล้วก็พร่ำมาพาทนา กันข้าเกิดมาจาติใดแล้วไปภายหน้า ขอหื้อตั๋วข้านี้เฮาได้เป๋นแม่พระเจ้าต๋นเจริญนั้นแด่เกิดส่วนนั้น ราชธิดาน้องใช้ก็อธิษฐานตั๋วเก่าว่า แม่ตั๋วข้านี้เฮาเกิดจาติใด ขอหื้อมีเครื่องประดับต๋นใสประเสริฐ ลายหน้าตักนาเลิศนา นางธิดานี้ก็จะไปจากตั๋วข้าสักจาติจึงจะมีแด่เกิดตี้นั้น พระพุทธเจ้าวิปัสสีผู้มีศีลจงห้อยก็กล่าวถ้อยทีนะว่า โนปณิธานตังผาถนามักใฝ่ มักใฝ่โดยประก๋านน้อยใหญ่สังใด ขอหื้อสมมโนมนาในใฝ่ห้อย เป๋นบุญกว้างสมฤทธิ์แก่เกิด แต่นั้นไปไปนาสานั้นหน่อนาตังสองกระตำบุญตาบุญตามก็ความบอกกาตังก้อยกาตังเจตนเอาบุญกุศล จนไปเกิดเมืองสวรรค์หลายกับอันนับบ่ได้บุญเย็น ไปไปมาอันผู้ปี้บุญก่อนตี้มาเกิด มาเกิดในโลกา เป๋นนางสามีมายา หนอเอาเป๋นแม่พระตถาคตะในกาลอันบัดนี้แล ปัณณะดังนั้นราชธิดาผู้น้อง กันถ้าเฮาจากเมืองสวรรค์ก็ภายหลังเกิดเอากำเนิดเมืองคนนั้น มีตั๋วต๋นนั้นอาจเป๋นอาลูกอาญา ที่ได้สละบุญใหญ่มีหลายนัก จักแขวนนำมีพระจักโดยคำมาสายสีผ่องแผ้วเต้าตุ่นแก้วพิตา กันนานาธิกาปี้น้องมาแบกซองเป๋นบริวารจิตใจ๋ใส่จื้อขาน นางขานหน่อจอยว่านางหน่อน้อย อุจุธานา กันนางราชธิดาผู้ใหญ่อายุได้ 17 วรรษา ได้ฟังธรรมเตสนาโอวาทแห่งพระพุทธเจ้ากัสสปะต๋น มีศีลสะอาดขาวใส นางมีใจ๋จมจุ่มปีติยินดี ศรัทธามีออกบวช บวชแล้วบวชนิพพาน ก็มีอั้นแลนา ส่วนอันว่าพระนาคินี มีสลากกั๋น เจ้าปราสาทพันตา มีราชธิดาน้อย อันนี้ เกศบุญนาซอยใสสี ส่วนนางสุธรรมมา นิสัยสร้างบุญไว้หลายหลัง มีศีลงามประเสริฐ เอาตนไปเกิดห้องพระเลิศเลิศ ห้องพระโลกเกษมศรี จื้อว่านางผุดสะอิงยอดน้อย เป๋นผู้ห้อยปิดต๋า อยู่นานใจ๋กล้า ก็มีนิมิตหาพระต๋ามปรากฏ ญาณเป๋นพลอย เกิดแก่นางยอดน้อยผุดสะอิง เป๋นลางดีตี้หันหน้า โหนว่าต๋ามุนน้อยหนา จักก้อยกาดได้ดับขันธ์จากสวรรค์ เป๋นต้องมาสู่ห้องเมืองคนเต้า เมื่อเต้าเต้าตั้งบุญหลวงมาบวชผู้ ก็ปานังกิ๋นกู้ผุดสะอิง เหตุสียกให้ไปสู่สวนไม้อุณา ดอกไม้บานเหลือแหล่ ตันพระแผ่เหลือหลาย หื้อนางบุญพายอดน้อย นางผู้ย้อยผุดสะอิงนอนนา ดีสะอิงวิลาสตันนา อันนั้นอาจพอ และต๋นปิต๋าเจ้าแพ้ก็นั่งอยู่ใก้หัวหน้าเต้า บุญความบุญเย้าจักปันปอน กล่าวคำดี ปอนสิบประก๋านมีมาเสด็จ คือบังเกิดยาวไป จึงนั้นนางผุดสะอิงน้อยนา พระโอวาท ผีงาหิงา ผู้ปิต๋าเจ้าไพ ก็ฮู้ได้ดังหมายว่าต๋นจักต๋าย หากออกมาจากเขตต้องขึ้นสวรรค์ จึงได้ปันโอกาสเป๋นบทบาทคาถาว่า เทวราชามโน นาทัตถุ กิณณาปะตัง ปะอา ตัตตัง มายา ดังนี้เป๋นต้น ข้าแต่มหาราชเจ้า กล่าวมามนต์ชวา อันใดอันข้าได้กระทำไปแต่ก่อนนา บ่ถูกหวังต้องทำ มันเป๋นกรรม กรรมหนอมาสยอง ต่อด้วยกั๋นเมื่อได้ผันกะผัก เมื่อได้ผันกะผักต๋ายเสียจากเมืองบนนา สู่เมืองมาบนโลกา ดังโลกาอันใหญ่ ปักต้นไม้ โยกดาวไปตั๋วดวง ต๋านนั้นแลนา ตี้นั้นพญาอินทราเจ้าราชก็โอกาสต๋ามนี้ว่า ดูราผุดสะ ผุดสะอิง ยอดน้อยกำอัน ใหญ่น้อยอาธรรมะอันมา นำมาบนนักใหญ่ ก็หอนนาได้เล็งหันแห่งนี้กัน ก็ผูกพันขาดอนุญาตไปบัดนี้นา น้องเนาบุญแต่เก่าเสียขาด จักได้ละผาก จากกั๋นไปก่อนอันใดนั้นเล่า ตังอันน้องเนาหันดีสิบประก๋านมีมาเสกนา เมื่อนางไปเกิดอุทัยจักพาปั๋นเฮือนางได้ทุกประก๋านนา ตี้นั้นนางผุดสะอิงยอดซอย เพิ่งต้องอินตากำนา กาจากำมังมีอยู่ ก็ขออยู่สักปันนา ก็น้อมมือผันกลับไป ขอพรสิบประก๋านนางลงข้าน้อยนา ก็ถอยว่าคาถาว่า วันนาวรังเก อโห สัพโพ สัพพะภูตา วิชาลา ดังนี้เป๋นต้น ข้าแต่มหาราชเจ้า ผู้ข้าเป๋นเก๊าเมืองสวรรค์ ผู้เป๋นเก๊าเมืองสวรรค์ สันทาดับขันธ์ก็จากเสียจากปราสาทเมืองบน ขอได้เอาตนไปเกิดในตระกูลเลิศเกล้า มัทธราชา กันมีขาสามัญ กันมีวัยยาผู้ใหญ่อายุได้ 16 ปี๋ ขอได้เป๋นเตวีเทียมบาทแห่งเกล้า ราศีพีราชา เมื่อมีต๋าชูงามมาจุเมื่อดังต๋าเมื่อความสลาย ขอมึงมีเกี้ยวก๋าย กองก็มาเป๋นดั่งธนูน้อมเรียวงาม อันนึ่งขอมึงมี นางจื้อซอยว่า นาน้อยผุดสะอิง กันบุตรี กันบุตรา มีหน่อน้อง ก็เมื่อมีใจ๋บ่เศร้าโดยตาน นกหนุ่มบ่ใหญ่น้อยห น้อย ยามแม่ลูกน้อยกิ๋นนมมา ขอมึงสิตรงทุกข์ ยามเก่า ได้มีสองเจ้าภาพ ได้สองโต๊ะนะ เล่า นำหา ขอบุญดำมา อย่างหอกอาภาคตหอกบนหัว ขอหื้อมีตั๋วเกียงอ่อนสุขุมาน อันนึ่งคนนั้นมีโต้ษผานนักใหญ่ ขอมึงได้ไปปุ้นออก ข้าจักขอบนากันตา เพราะนั้นนานาผู้นี้นักอาคนนา ถี่ 10 ประก๋าน ขอบรรดาลหื้อข้าใท้ได้สมมาไปทุกประก๋านแด่เถิด สักโข เทวราชา จงพาพญาอินทราต๋นผู้เจ้าพังกานา กล่าวขอปอนต๋นผู้บอน ต๋นผู้ทอนเจ้าราชจอม ถอยว่า ว่าสุดาภุชกีน้อยดานาดักขณาอาจงาม งามล้วนถูก ถ้วนถ้วนนาเจียงคาน อันว่าปอน 10 ประก๋านนี้ใส่หากนั้น ขอไหว้ใค่มาปอนนั้นนา ผู้เตี้ยจุ่งสมไผเตี้ยใจ๋หมายหื้อนาง เมื่อนางพันพายไปเกิด เอาก๋ำเนิดเมืองคน ขอเอาต๋นไปสู่ยังตี้อยู่เวียงไกล ตี้เต้ายศใสสีตาแก่จุ่งมีแก่ นางนาฏพลาเดชเกิดตัณหา ตันได้ปอน 10 ประก๋านเกิดแล้วมา แก่นางแก้วพุทธทิศก็อยู่ปราสาทศรีเวชยนต์ ตี้อยู่บน ตี้อยู่แห่ง ตี้อยู่แห่งอาสมจั๊นฟ้าของวิวัฒน์และนาฏสวราวรคาถา นิทธิตาขีณาสัมปันนาวิเศษจา ของเหตุทัศพรอันเก้า อันประดับด้วยคาถา 19 คาถา ก็บังคมสมเร็จเสร็จแล้ว เท่านี้แล ทศพล กัณฑ์ตี้ 1 นะครับ ผมก็ทำบันทึกนิดนึงนะครับ พระจุล ประภัสสโร วัดบ้านใหม่นะครับ เจ้าภาพวันนี้ท่านพระมหาธีรวัฒน์ ญาณวิโร เลขานุการรองเจ้าคณะจังหวัดลำปาง เปิดอุทิศไปหาพ่อแก้วมูล หมายคอย นายวสันต์ หมายคอย ลมพา จุมมา เดี๋ยวรอเจ้าภาพมาเก็บนะ เดี๋ยวรอ เอาไปเนี่ย เอา 200 อีกสักหน่อย เดี๋ยวจะเอื้อนตัง สท ธีรศักดิ์ เม็ดดีนะครับ ซึ่งเป๋นตั๋วแทนวาสกวาสิกาคณะศรัทธาวัดบ้านใหม่เนี่ย ได้ประเคนจตุปัจจัยเครื่องเทน้ำบูชากัณฑ์เทศน์ ทศพลกัณฑ์ตี้ 1 ครับ เจ้าภาพ